ถึงจะลำบาก ถึงสิท้อ เฮาก็ต้องมีความเพียรอดทนต่อสู้ เพราะว่าความจนของคนเฮานี่ บ่มีผู้ใดอยากปรารถนา บ่มีผู้ใดอยากพ้อ บ่มีผู้ใดอยากได้ยิน เฮาก็ต้องเพียรต่อสู้ต่อไป วันเดือนปีผ่านไป ผ่านไป นี่เป็นลำแม่น้ำโขง จากจังหวัดบึงกาฬ มาบริคำไชย บริคำไชยแล้วก็มาปากกระดิ่ง น้ำโขงยามนี้ก็มีน้ำขึ้น เพราะว่ามีฝนตกลงมา นี่ฝั่งทาง สปป.ลาว ปากกระดิ่ง เฮาก็ได้มา ตรงข้ามไปนั่นก็แม่นอำเภอบุ่งคล้า คนละฝั่งทางกับปากกระดิ่ง สปป.ลาว เฮาก็เดินทางมาเพื่อมาเบิ่งความเป็นอยู่ของคนทางพี้กับทางเฮา เบิ่งแล้วก็ นี่คือตลาด ตลาดบริคำไชย นี่เป็นตลาด แล้วก็ บขส. ทาง บขส. คิวรถ บ้านเฮาเพิ่นว่าคิวรถ ทาง สปป.เพิ่นเด้อ ขออนุโมทนาสาธุ